সিলেটর আঞ্চলিক ভাষায় বাংলা ভিউ রাইতকুর খবরো হকলরে স্বাগত জানাইয়ার, লগে আছি আমি চৌধুরী নাদিরা। পয়লা হুনিলউক্কা খবরর শিরোনাম। সিলেট ফাকাইয়া গেছইন ছাত্রলীগর কেন্দ্রীয় সভাপতি সুবনে। বঙ্গবন্ধুর স্বপ্ন সোনার বাংলা গড়ার লাগি কাম করার কথা কইছইন নেতাকর্মী হকলরে। সিলেটর ফেঞ্চুগঞ্জে ডাব্বা লাইন আউট অইয়া আটকিছিল জালালাবাদ ট্রেন। 3.5 ঘন্টা বাদে হিরবা শুরু অইছে ট্রেন চলাচল। ডেঙ্গু বেমারে মারা গেছইন সিলেটর বিশ্বনাথর কবি হেনা নূরজাহানর ফুড়ি অস্মিতা বেগম। হজরত শাহজালাল রহমতুল্লাহ আলাইহির দরগাত মাটি অইছে তান। বড়লেখাত গাছো লটকাইল অবস্থায় এক সিএনজি ড্রাইভারর লাশ উদ্ধার। তাইন নেশাখুর আছলা, কর পুলিশে। আমেরিকার নিউ ইয়র্কো স্পেশাল হলি কুরআন নাইট মাহফিল। Islamic cultural forum of আমেরিকার উদ্যোগে ই মাহফিল অইছে। অত সময় হুনছিলা শিরোনাম, এবার হুনলউক্কা বিস্তারিত। সিলেট ফাকাইয়া গেছইন ছাত্রলীগর কেন্দ্রীয় সভাপতি রেজওয়ানুল হক চৌধুরী সুবনে। বঙ্গবন্ধুর স্বপ্ন সোনার বাংলা গড়ার লাগি ছাত্রলীগর নেতাকর্মী হকলরে সুশিক্ষিত অইয়া দেশর লাগি কাম করার কথা কইয়া গেছইন তাইন। মঙ্গলবার রাইত সিলেট আইয়া পৌঁছাইছইন সুবন। শেরপুর থাকি তানরে ছাত্রলীগ নেতাকর্মী হকলে গাড়ি দিয়া আগুয়াইয়া লইয়া আইন। সিলেট শহরো আইয়া তাইন উঠইন সার্কিট হাউজো। ই সময় হাজার হাজার নেতাকর্মীয়ে তানরে সার্কিট হাউজো শুভেচ্ছা জানাইন। ই সময় সুবনে নেতাকর্মী হকলরে কইছইন, ছাত্রলীগ অইলোগি বঙ্গবন্ধুর সৈনিক। 1952, 66 আর 71 সালো ছাত্রলীগে দেশর লাগিয়া যেলা ভূমিকা রাখছিল, অলাউ এখন কাম করতে অইবো। অতার লাগি হকল এক অইতে অইবো। জাতির জনকর ফুড়িয়ে চাইরা বাংলাদেশ থাকি অভাব অনটন দূর করিয়া উন্নত দেশ গড়তা। বঙ্গবন্ধুর স্বপ্ন পূরণর লাগি ছাত্রলীগর নেতাকর্মী হকলরে শেখ হাসিনার উন্নয়নো সাহায্য করতে অইবো। বাদে সুবনে নেতাকর্মী হকলরে লইয়া হজরত শাহজালাল রহমতুল্লাহ আলাইহির মাজারো জিয়ারত করছইন। রাইত তাইন সিলেট আওয়ামী লীগর বড় নেতা হকলর বাসাত গিয়া তারার লাগি দেখা করইন। বুধবার মাদানে তাইন সুনামগঞ্জ গেছইন গিয়া। সিলেটর ফেঞ্চুগঞ্জ ডাব্বা লাইন আউট অইয়া 4 ঘন্টা ট্রেন চলাচল বন্ধ আছিল। বাদে ডাব্বা অকটা ঠিকঠাক করিয়া বিয়াল 3:30টার ট্রেন চলাচল শুরু অয়। সিলেট থাকিয়া ছাড়িয়া যাওয়া জালালাবাদ এক্সপ্রেস ট্রেন বুধবার বিয়ান 11:30টার সময় ফেঞ্চুগঞ্জ মল্লিকপুর এলাকাত গিয়া ডাব্বা লাইন আউট অই যায়। অউ কারণে সিলেটর লগে হকল জাগার ট্রেন চলাচল বন্ধ অই যায়। ই সময় যাত্রী অকলর খুব কষ্ট অয়। প্রায় 4 ঘন্টা কাম করিয়া বিয়াল 3:30টাত লাইনত তুলা অয় ডাব্বা। বাদে জালালাবাদ এক্সপ্রেস ট্রেন ছাড়িয়া যায়। সিলেটর লগে হারা দেশর ট্রেন চলাচল শুরু অয়। ডেঙ্গু বেমারে মারা গেছইন সিলেটর বিশ্বনাথর কবি হেনা নূরজাহানর ফুড়ি অস্মিতা বেগম। বুধবার বিয়ান 7:30টার ঢাকার এক বেসরকারি হাসপাতালো তাইন মারা গেছইন। অস্মিতা ঢাকার ভিকারুননিসা স্কুল এন্ড কলেজো ক্লাস 8-ও পড়তা। অস্মিতা বেগম বিশ্বনাথ উপজেলার অলংকারী ইউনিয়নর কামালপুরর কবি হেনা নূরজাহান আর ব্রাহ্মণবাড়িয়া আশুগঞ্জ পাওয়ার স্টেশন কোম্পানির প্রকৌশলী আমানত মাওলার ফুড়ি। বুধবার বিয়ালে জানাজা হেশে অস্মিতারে হজরত শাহজালাল রহমতুল্লাহ আলাইহির দরগাত মাটিত দেওয়া অইছে। কয়দিন আগে মা বাপ আর বইন সহ অস্মিতা ডেঙ্গুর বেমারো পড়ছিলা। বাকি অকল দোয়াই করিয়া বালা অইলেও অস্মিতা মারা যাইন। মৌলভীবাজার বড়লেখার দক্ষিণ শাহবাজপুর ইউনিয়নর মোহাম্মদনগর থাকি এক সিএনজি অটোরিকশা ড্রাইভারর লাশ উদ্ধার করছে পুলিশে। মঙ্গলবার রাইত 10:30টাত আমির উদ্দিন নামর ওই ড্রাইভারর লাশ তান ঘরর কান্দার এক গাছর লটকাইল পাওয়া গেছে। আমির উদ্দিন মোহাম্মদনগরর মৃত ওয়াজেদ আলীর ফুয়া। মঙ্গলবার রাইত তান লাশ উদ্ধার করিয়া মৌলভীবাজার হাসপাতালর মর্গত পাঠাইছে পুলিশে। পুলিশে কইছইন আমির উদ্দিন নেশাখোর আছলা। মঙ্গলবার রাইত তাইন বাড়িত গিয়া বউ আর হুরুতাইন্তরেও মাইরধুর করছইন। Islamic cultural forum of আমেরিকার উদ্যোগে স্পেশাল হলি কুরআন নাইট মাহফিল অইছে। সোমবার নিউ ইয়র্কর গোল্ডেন প্যালেসো ই মাহফিল অয়। সেক্রেটারি খালিদ মিয়া, সাংগঠনিক সম্পাদক মিনহাজ চৌধুরীর পরিচালনায় শুরুতেও তিলাওয়াত করছইন প্রচার সম্পাদক হাফিজ আদিল মিয়া, গজল হুনাইছইন সহ তথ্য প্রযুক্তি সম্পাদক নুরুল মামুন, স্বাগত বক্তব্য রাখছইন সহ সভাপতি মাহবুবুর রহমান, কোষাধ্যক্ষ রাসেল আহমদ। পয়লা অধিবেশনর সভাপতিত্ব করছইন ইকফার মাসুম নূর, দ্বিতীয় অধিবেশনর সভাপতিত্ব করছইন উপদেষ্টা আল্লামা জালাল সিদ্দিকী। বিশেষ অতিথির বক্তব্য রাখছইন মৌলানা গুলাম রাসুল পাকিস্তানি, আঞ্জুমানে আল ইসলাহ সভাপতি মৌলানা সৈয়দ সাজিদুল হক, সেক্রেটারি মৌলানা আবুল কাশিম ইয়াহিয়া, সাংগঠনিক সম্পাদক মৌলানা সুন্নাতুর রহমান, অফিস সম্পাদক মৌলানা জুবায়ের আহমদ রাজু সহ আরও বউতে। অত সময় হুনছিলা বাংলা ভিউ রাইতকুর খবর। আগামীকাইল হিরবার নয়া খবর লগে লইয়া আইমু আপনারার সামনে। আমরার খবর রোজ দেখবার লাগি বাংলা ভিউ টিভির YouTube channel subscribe আর ফেসবুক পেজও লাইক দিবা। লগে থাকার লাগি ধন্যবাদ।